ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាលំហាត់ជីវិតទី18នៅក្នុងគណៈពេលនេះខ្ញុំកណាអាត្មាភាពចង់លើកឡើងអំពីគោលដៅកែទម្លាប់របស់អ្នកធំវិធីសាស្ត្រកែទម្លាប់របស់អ្នកធំនៅក្នុងចំណុចកែទម្លាប់របស់អ្នកធំពាក្យថាអ្នកធំយើងនិយាយទាំងអស់ធំក្នុងគ្រួសារធំនៅក្នុងភូមិឃុំធំនៅក្នុងក្រុមហ៊ុនធំនៅក្នុងសហគ្រាសធំនៅក្នុង business ធំនៅក្នុងការដឹកនាំអ្វីមួយគឺអ្នកធំកែទម្លាប់អ្នកធំនៅក្នុងមេរៀនចំណុចលំហាត់ជីវិតទី17បានលើកឡើងមួយសារហើយពីរឿងដាស់សតិអារម្មណ៍ខ្លួនឯងតែនេះយើងមានកូនចៅក្នុងនាមយើងជាមេហើយយើងមានកូនចៅជាថាកែយើងមានកូនចៅឬក៏នៅក្នុងក្រុមហ៊ុនមួយយើងមានកូនចៅក្នុងនាមយើងមេគេយើងចង់ឲ្យទម្លាប់របស់យើងហ្នឹងកុំឲ្យវាធម្មតាធ្វើជាអ្នកធំយូរយូរទៅធំទៅភ្លេចខ្លួនឯងភ្លេចគិតថាអញនៅតែធំរហូតតែម្ដងពេលខ្លះអាហ្នឹងឯងជាទម្លាប់ភ្លេចគិតយើងកាលណាយើងភ្លេចគិតថ្ងៃណាមួយវាអាចក្លាប់ចាក់ខុសពីធម្មតាអញ្ចឹងយើងត្រូវការពារហ្នឹងការពារអាខ្លាចក្លាប់ចាក់ខុសពីធម្មតាហ្នឹងឧទាហរណ៍ថាតាំងខ្លួនឯងឧទាហរណ៍ថាតាំងខ្លួនឯងជាអ្នកធំធំរហូតព្រោះតាំងពីនៅក្រុមហ៊ុនក៏ធំតាំងពីឡើងមកធ្វើជាស្អីនោះទៀតគឺនៅតែធំអាហ្នឹងហើយតែអត់មានអ្នកណាកែកូនយើងបានទេអញ្ចឹងយើងត្រូវរៀនចេះខ្លាចនៅក្នុងកូនចៅរបស់យើងសិនបុគ្គលិករបស់យើងទីហើយថានៅក្នុងហ្នឹងវាមានបុគ្គលិកយើងតែងតាំងមនុស្ស2នាក់យើងធំជាងគេនៅក្នុងហ្នឹងយើងដឹងខ្លួនយើងធំហើយប៉ុន្តែយើងត្រូវរៀនធ្វើថាមនុស្សណាដែលយើងមើលសមត្ថភាពអ្នកទី1យើងត្រូវតាំងខ្លួនឯងតាំងអ្នកហ្នឹងដោយខ្លួនឯងគិតថានឹងឲ្យអ្នកហ្នឹងធ្វើជាអ្នកចេះដឹងជាងយើងបំផុតហ្នឹងទី1ទី2ម្នាក់ទៀតជាកូនចៅយើងដែរប៉ុន្តែឲ្យចេះដឹងជាងយើងក្នុងកម្រិតមធ្យមតែអ្នកចេះដឹងជាងយើងហើយយើងគិតថាគាត់នឹងឆ្លៀសវៃជាងយើងអញ្ចឹងយើងយកពួកគាត់ខ្លាចយើងហើយការតែងតាំងហ្នឹងក៏ឲ្យគាត់ដឹងដឹងតែខ្លួនយើងបានហើយដឹងក្នុងចិត្តខ្លួនយើងកាលណាយើងតែងតាំងឲ្យគាត់ដឹងរបៀបអញ្ចឹងថ្ងៃណាមួយកូនចៅនឹងប៉ែងយើងកុំយើងត្រូវកែកុនហើយយើងត្រូវឲ្យតម្លៃទៅលើគាត់ពួកគាត់ចេះជាងយើងគាត់ខ្ពស់ជាងយើងគាត់ធំជាងយើងហើយមួយទៀតគាត់ខ្ពស់យើងតែមួយកម្រិតទេអញ្ចឹងយើងត្រូវខ្លាចបុគ្គលទី1ខ្លាំងខ្លាចបុគ្គលទី2ហ្នឹងល្មមអញ្ចឹងការងារហ្នឹងគេកូនចៅគេគោរពយើងឯងគេគោរពយើងទាំងអស់គ្នាណាកូនចៅទាំងអស់ហ្នឹងស្អើអ្នកគោរពយើងប៉ុន្តែយើងហ្នឹងយើងត្រូវចូលមកដល់អញមិនមែនជាថៅកែទេតែអញជាអ្នកដែលក្រោមបុគ្គល2អ្នកទៀតហើយបុគ្គល2អ្នកហ្នឹងកំពុងតែរផលចំណេញឲ្យយើងច្រើនបំផុតនៅក្នុងក្រុមហ៊ុនយើងនៅក្នុងតំបន់យើងកន្លែងយើងអញ្ចឹងបុគ្គល2អ្នកហ្នឹងជាមនុស្សដែលសំខាន់ប៉ុន្តែគាត់កូនចៅយើងតែយើងលើគាត់ជាមេយើងដល់យើងតាំងទុកក្នុងចិត្តអញ្ចឹងយើងឲ្យតម្លៃគាត់អញ្ចឹងរាល់ពេលការធ្វើអីផ្សេងផ្សេងយើងនឹងប្រកាសជាខ្លាចគាត់ខ្លាចគាត់គោរពគាត់ឲ្យតម្លៃគាត់កាលណាគាត់ដឹងយើងកិរិយាបថអិរិយាបថណាមួយមិនសូវល្អខ្មាស់គាត់ព្រោះគាត់ជាអ្នកធំជាងយើងជាអ្នកចេះជាងយើងណាយើងលើគាត់អ្នកចេះអញ្ចឹងអាចចំណុចហ្នឹងឯងជាការដាស់តឿនមេដែរណាកែកូនមេដែរហើយបើសិនជាមិនមានអាចចំណុចអញ្ចឹងទេចូលមកអញដឹងតែធំអញនឹងធំអញនិយាយអីក៏ត្រូវអាហ្នឹងច្រើនតែបរាជ័យណាណាក៏ដោយជាមេអីក៏ដោយច្រើនតែបរាជ័យគិតតែអត្តនោម័តអញធំជាងគេអញ្ចឹងយើងចូលទៅយើងធំជាងគេប៉ុន្តែក្នុងពេលហ្នឹងយើងតូចជាងបុគ្គល2នាក់ដែលមានសក្តានុពលនៅក្នុងក្រុមហ៊ុនយើងឃើញទេដែលមានប្រជាប្រិយភាពដែលមានបញ្ញាខ្លាំងជាងគេនៅក្នុងក្រុមហ៊ុនយើងអញ្ចឹងយើងឲ្យតម្លៃគាត់ហើយយើងខ្លាចគាត់ធ្វើអីក៏ដោយយើងចេះក្រែងក្រែងយើងចេះសួរនាំចុះបើសិនជាខ្ញុំក្នុងនាមជាមេខ្ញុំធ្វើអញ្ចេះតើអ្នកគិតយ៉ាងម៉េចដែរយើងគោរពគាត់ជាអ្នកចេះជាងយើងស្រេចអញ្ចឹងរាល់ទង្វើអីផ្សេងៗយើងមានអារម្មណ៍ខ្លួនយើងហ្នឹងមានសេចក្តីក្រែងមានការតក់ស្លុតមានការភ័យខ្លាចខុសអញ្ចឹងត្រូវការអ្នកពីរអ្នកហ្នឹងដែលនៅជាចំណិតហើយដែលជាអ្នកឆ្លាតឆ្លៀសរបស់យើងហ្នឹងគឺជាជំនួយការរបស់យើងអាហ្នឹងតែងតាំងកុំឲ្យគេដឹងប៉ុន្តែរៀនធ្វើនៅក្នុងចិត្តដោយខ្លួនឯងអាហ្នឹងឯងបានមេដល់ច្រើនហ្នឹងគឺតែងតែទទួលបានការជោគជ័យព្រោះអីព្រោះ
มเจสดับดับโวลเมียนเจไกรงตุ่มเบอร์อะกรอกูนจาดังจังไงพิจารณ์คือเมย์ชาร์นแต่ตัวบ้านโจเจดอชมเลยอันนี้ลมหัดชีวิตตีดอกประบุนแล้วขนมไทยนี่ขยมกันนะทมาพิบในเยี่ยมปีการสเตสเตอร์ระบาดชีวิตการสเตสเตอร์ระบาดชีวิตมนุษย์ยังต้องเอาคนนี้พิจารณ์ชาร์นสเตสเตอร์สเตสเตอร์เติมเหมือนเติมเมาเหมือนเมาเติมเหมือนเติมเมาเหมือนเมาเติมเหมือนเติมเมาเหมือนเมาอันนั้นคือสเตสเตอร์เทิมเทิมบ่มเทิมบ่มเทิมคลายเจบ่มเหมือนเทิมคลายเจอันนั้นก็คือสเตสเตอร์วิบ้าระบาดสเตสเตอร์พอลระบาดสเตสเตอร์พิจารณ์คือหัวเปลพอลระบาดสเตสเตอร์หัวเปลจ้าอายุจ้าแต่บ่งแต่ผมเทิมเวียขนมอายุมาเพย์เอ๋โดยเมย์เพย์จำดอมสามสามเหรอโดยตอนดอมเปย์หล่อจำมือฮะนี่คือเฮาท้าสเตสเตอร์การนั้นชีวิตได้เพื่อเอาไปเบียร์ไปเฮิร์สเตสเตอร์โดยใช่ไหมมันเม้นแต่มาดองไงบกุลเหมือนเนี้ยนั่งนั่งสเตสเตอร์เราโหดทั้งไงสลับรู้ไอ้ปรุนนั่งแต่ส่งจ้าจ้าก่อนยัยแต่ส่งกับนิดส่งกาเกิดมันเท่าไอ้นั่งสเตสเตอร์สเตสเตอร์สเตสเตอร์จะให้บ้านบกลคลากดบกดสมรัยกดเพิ่งเพิ่งแต่หรอขาดฉะนั้นคือดังเพลียเพลียมปั้นแต่เหม็นขยมนาทมาเยอะเช่นเหม็นเต้าต่างอ้อยนะกรันได้เชี่ยชุดงวยในกลุ่มนิดนักน้องลมหันชีวิตตีดอกผมบัวนี่เต้เธอไอ้กลุ่มอ้อยสเตสเตอร์การสเตสเตอร์ฉะนั้นแต่พอดอนมาวิ่งเธอเอาอัศกรรมหรือบ่ชีวิตเช่นชีวิตยังประจำไงนั่นเต้าหดเคยยังมือปีมาทั้งไงเต้าทั้งไงทั้งไงเต้าทั้งเต้าหดชีวิตนั่นเต้ามกหดอายุเต้ามกหดจังบางยังนั่งแต่สเตสเตอร์ติดอายุนั่งแต่เตี๋ยเตอร์หดอัดทอยข่อยบ้านนี่อัดตลับมาวิ่งบ้านนี่จังยังเธอสมัยใจสมัยใจหายบัดท่าเธอบิสเนสน้องอายุมาเพย์พลายเธอบ้านนี่บัดท่าตั้งใจแต่เธอบ้านสมัยใจเธอหายโจ๊กเจมโจ๊กเจ๊กงดังกิดเมื่อมันเต็งสันโดยจ้าก่อนยัยดากิดสมกูจังเมื่อสันแต่กลุ่มสเตสเตอร์อันโดยมันตอนเธอได้คลายใจคลายใจคลายใจอันนั้นให้แก่เฮาท่าสเตสเตอร์ชีวิตจะได้อัดเสิร์ฟบานชุกเจไว้ตั้งอ้อปุ๊บปุ๊บเจ้ามาจ้าก็โลกสมใดได้โลกท่าบัดเจ็ดเตรียมอ้อจมวยกุศลโจลเทืออำเภอหนุ่มอ้อยหายบัดตุ๊กบังอังบังไอบังอังเจ็ดมวยนี่นั่งเตรียมอ้อจมวยนั้นอ่ะกุศลนั่งปุ๊บปุ๊บสมใดจนได้ยังนั้นมันดุขเหนี่ยปัญหาเด็กขนมไปพบโลกยังนี่คือเปย์ไปเลยอัดตลับมาวิ่งเต้สำหรับมนุษย์สำหรับกลายมวยสำหรับอาชีพมวยคือวิอัดอัดกลับมาเป็นบานเถอะฉันตลอดบ่าวยื่นสมัยใจคือสมัยอ่าหายก้มเอาสเตสเตอร์แบบจังคลายเชียนเนี่ยบิสเนียยุ่งพีพลายพีพลายจับดำโจ๊กเจ๊โจ๊กเจ๊กงดังอ่ะโจ๊กเจ๊คือเชียชันเตะได้ยื่นสบายชัดการเช่นปีกาชียืมบ่าวยื่นบ่าวปลายเจ๊คือจัดตุ๊กจีเมรีนเวียกราวติดกายก่อนเห็นไหมแต่บ่าวยื่นสเตสเตอร์ไอ้องไอ้องไอ้ปองไอ้ปองอัดจำยูเต้ไปเวียนู่ดูใช่ไหมเรื่องราวต่างอ้อนักน้องปิดพบโลกอย่างนี้ทัวร์ไอ้กลุ่มเอาสเตสเตอร์ก็ซอบกุลนากระดอยกระน้าจับกระดามสเตสเตอร์หมดดองหายมวยชีวิตบกวัดนั่งแต่สเตสเตอร์หดดอทไงสลับอัดสมัยสายกายบ้านเองฉันเกิดไอ้เกิดไอ้ปลุกปลุกปิจารณาไอ้พลิมพลิมหายทลังทลายบกุลเชียเนี่ยฉลาดเชลี่ยเกี่ยอัดนักไอ้อองอยู่เว้ยทัวร์ไอ้ทัวร์พลิมพลิมหายเกิดพลิมพลิมพอจะไหนพอคัดดังพลิมพลิมฉันไอ้บ้านเนี่ยบิสติคลาสกดโจกเจปีนึกเมย์เนี่ยกดวีเมย์กดโจกเจให้ยังเจ็ดชั่วแล้วอายุเมย์เชียงไอซ้อมไม่ก่อเกคลายเชียเนี่ยบิสเนสมวยเนี่ยจุ่มนุ้ยมวยดอกทุ่มมาปีเกอสเตสแต่เกอสเตสเตอร์อันนั้นเวลโดยจ่ากอดทางมาจานเติมมาจานก็จำบางยังปลาอ่านนั่งจุ่มนุ้ยนั่งกับมอยสเตสเตอร์โจกเจก็จับดังปีเมย์ต่อได้ด้วยขณีด้วยขณีนั่งเอาไว้ได้ยังทรมชั่วประเทศเชียประจำทนายขยมกันนาทมาเพียบเหยียดโยมปกติใช่ยังสอบชุบเรื่องราวต่างๆได้ยังสเตตเตอร์ให้ยังตลอดทอยมองยีไปทั้งสดายกันนั่งเบิร์ดเฟื่อหายบัตรโดยจะสอบไงเช่นเนี่ยติงใดเนี่ยลุ่ยใดจังก็ดำกันนั่งบัตรสันจะติงใดนั่งตุ๊กแต่ไล่ถมปันในเตะให้อ่านเลยนี่เนี่ยเวลาตอนมาเพย์เมื่อสามสัปเหมือนกันนั่งกี่ลุ่ยขยมตามมาเหมือนขยมมาติงพอ
หายยังจับดำฮะสดายบัดสันเปย์หลอมมุ้งติงนั่นนั่งอันนี้สเตสเตอร์เห็นไหมบัดเคสมรัยการนั่งหายประเมินก็เกินหนังบานเพลียมด้วยคะแนนช่างไอ้บกโกลกาปีตะบงประมาทกลอยมอมมันประมาทบกโกลงไอ้ก็รวมเป็นพลูสบางโดยประจันได้สระละพลื้อโดยคะแนนปกบังด้วยชนอดได้นิ่งขยมสมอประคุณนางอาคุณจมพัวแก่ตัวเสนอ